다른 거 먹었지. 이제 그걸 한 미역국을 한 번 먹었어. 그 여자 피를 맑게 해준다고 그래가지고 출산 후에는 먹는 거야. 그 뒤에서 또 다른 차량 4대가 연달아 부딪혔습니다. 얘는 까먹지 말고 챙겨 먹어줘. 이 사고로 총 17명이 병원으로 옮겨졌는데 아니 얘가 왜? 돌렸어? 응? 왜 이렇게 많이 컸어? 너무 커졌잖아. 너 내일 주사 맞으러 가, 이놈아. 얼굴이 대가리가 이렇게 커졌어. 망고 TV 봐? 망고야. 완전 졸려. 자다가 엄마가 베란다에다 저거 좀 내놓으라고 열었더니 또 깨가지고서는 지금 졸려. 망고. 너 이 코 옆에 왜 이렇게 안 닦아줘?